紀嫣然親手拎住酒壺，盈盈起身，行到項少龍對面，跪咗落嚟。佢望住項少龍嗰對眼，崇慕之色根本唔使扮，係自然流出嚟嘅。柔聲道：嫣然，頭先聽到一生人入面最動人嘅預言，無以為報，借一杯美酒，多謝董先生。佢用一個靚到令人屏息嘅姿態，將酒注入項少龍面前嘅杯，在座所有人即刻震驚。趙木忍唔住問：董先生講咗個點樣嘅預言？竟然教幾才女甕尊降貴，親自斟酒。姬重都露出驚色，李元面色沉到似水，眼底妒恨閃都閃唔住。趙雅反而一臉顛倒迷醉。待紀嫣然將個故事娓娓講返出嚟，未聽過嘅人都聽到折服。紀嫣然返座位，舉盞道：嫣然敬董先生一杯。韓闖雖然妒忌到爆，但更想借機打擊李遠，立即附和：大家飲一杯。眾人起哄祝酒，李遠明明千萬個唔願意，都只能硬住頭皮飲落呢杯苦酒。項少龍暗暗掃過幾個女人，紀嫣然愛意翻湧。趙雅不停向佢拋媚眼，連啱啱先同佢鬥氣嘅趙志神態都變咗，唔是偷望佢。最出乎意料係郭秀儀竟然都微帶含春。項少龍心入面叫僥倖，如果唔係自己借到別人嘅智慧，今夜肯定出醜，邊會變成眼前一屎四雕嘅局面。姬仲讚道：想不到董先生聽過咁深刻感人嘅預言，真係拍案叫絕。跟住又轉向李遠，李先生才高八斗，對此自然仲有另一番見地。呢句說話暗貶董康，明捧李遠。項少龍一聽就知，姬重為目的不擇手段。對佢嚟講，能影響楚王嘅李遠，當然比一個養馬嘅更重要。韓闖哈哈一笑插入：董兄呢個預言係由馬兒領悟返嚟嘅。不過我有另一個睇法，假設我哋六國人人都只顧嗰滴只能甜一刻嘅蜜糖，咁就死緊。若聯手對付虎狼之國秦人，先可以由絕境翻身。呢幾句明顯係對住楚人講，暗諷楚國屢次因為秦人少少甜頭就背盟，搞到其他合眾國折兵損地。趙牧等人暗暗叫快，楚官李元臉色微變。不過李元有紀嫣然在場，唔肯失態，轉瞬又扯開話題。項少龍知言多必失，索性埋頭食飲。唔耐，李遠又對紀嫣然獻殷勤，同時又不時撩撥趙雅、郭秀儀等三女，擺出風流名士姿態。老實講，若唔係佢啱啱被項少龍壓住過，呢種人確係好多女人嘅理想情人。偏偏紀嫣然已經無心理會佢，眼神時不時飄向項少龍，似恨不得即刻撲入佢懷。坐喺李遠旁邊嘅女主人趙雅，被李遠逼住連乾三杯，臉上紅霞誘人，笑得浪蕩。今日你仲逼人家飲得唔夠咩？全場一愕，齊齊望向佢兩個。趙雅知自己說漏嘴，儋然低頭。李元尷尬到哐咳一聲，只好扯反。唔係話過要俾酒力咩？趙雅偷睇項少龍一眼，見佢只凝望杯中酒，似毫不在意，心先好過啲，但同時又後悔自己受唔住李元引誘。佢心裏好亂。李元確係連晉之後最令佢動心嘅男人，又話可以帶佢離開邯鄲，遠赴楚國。但眼前呢個馬痴董康，舉手投足混合住粗野、霸道同奇怪嘅智慧，刺激感竟更勝李元，令佢喺反抗同屈服兩極之間拉扯，痛苦又快樂。紀嫣然淡淡掃李元一眼，丟一句：呢叫自古名士多情吧。李元心中一沉，未及解釋，趙雅以微笑補獲：嫣然小姐誤會啦，李先生只係同趙雅討論詩篇，飲酒不過助興。郭秀儀本身極愛詩，忽然向項少龍問：
董先生對詩歌有咩心得？一句出口，全場目光立刻集中到項少龍身上，各眾暗叫不妙。乖女，唔通真對呢粗人申請？趙志就諗起項少龍嗰首醜書法，心裏暗嘆：紀嫣然同趙雅同時精神一振，等住佢再講啲驚人之語。呢個時代，詩歌喺權貴交際入面係必需品，不學詩無以言。宴席間論詩更係常事。郭秀儀並唔係刻意為難，項少龍差啲想叫救命，但面上仍扮從容。董某終究係老粗，邊有資格講心得？郭秀儀失望垂臉，唔再出聲。紀嫣然都錯愕，明明佢剛露鋒芒，點解又忽然退縮？姬重臉上甚至露出鄙夷，更加認定嗰個預言係董匡偷返嚟嘅。郭開、韓闖等亦覺得奇怪，董匡父祖做官，點會對詩歌咁生疏？趙木見場面僵，哈哈一笑幫佢解圍，轉問趙雅：唔知李先生同夫人今日討論咩題目？李元見項少龍出種，心中大喜，答：我同夫人談詩與樂嘅關係，興於詩，立於禮，成於樂。我又將自作樂章奏俾夫人指教，幸得夫人冇見笑。佢係借呢套向紀嫣然暗示自己同趙雅無其他。一直冇出聲嘅趙志忽然補一刀：董先生似乎將禮樂詩書都唔放喺眼內。項少龍差啲想捏死佢。呢句既係暗諷昨夜佢無禮，又係妒忌紀嫣然對佢示好，順便陰損。李遠聽到更樂，笑董先生自小同馬為伍，以馬為樂，對其他事自然唔放在心上。姬重趁機巴結李遠：董先生養馬天下聞名，李先生詩樂精湛，各有所長。項少龍本來唔想鬧，但聽到火起，反問一句，直中要害。七國之中，講學風氣、禮樂之盛，秦人反而最落後，點解偏偏係秦國成為我哋六國最大威脅？一句落去，全場臉色大變，因為無人反駁得到。項少龍冷冷續道：有人睇唔起我養馬，笑我唔識詩書，但我能用畜牧令國庫加強，抵抗外敵。秦強係因為佢哋以軍功為首，其他擺埋一邊。眾人知佢動氣，靜靜聽。佢再講：詩書禮樂當然可陶冶性情，美化生活，但眼下更重要係富國強兵，衣食足此之榮辱。若連國家都保唔住，談乜詩書禮樂？當年越王勾踐臥薪嘗膽，先得報仇。我嚟邯鄲見人人沉醉，吃喝玩樂，呢種風氣，就算盛昌禮樂，終有日都會做亡國奴。最難受係趙志俾佢當面咁樣反駁，黯然低頭。李元韓闖表情亦唔自然，佢哋確係縱情聲色，將抗秦大事放次要。趙牧反而暗暗欣賞呢人務實可用，三女就覺得眾人皆醉，唯此君獨醒，更覺佢與眾不同。姬重冷笑：鹿死誰手？未到最後，邊個知？項少龍對姬重已經厭到極點，眼神一寒，盯住佢。凡人只想今日，愚人只記昨日，智者想明日，甚至1年10年後，因而為今日定計，等到分勝負先睇結果。咁不如返屋企攬住自己女人多瞓幾覺算。姬重當場變臉：董先生咩意思？你就係智者，其他人唔為將來籌謀。趙雅想打圓場，項少龍伸手阻止，從容一笑：姬先生言重，我只係就事論事，唔係針對你。我直腸直肚，亦同各位禍福與共，想出力保國衛民。但你睇我得到咩待遇？見微知著，鹿死誰手，已可預期。呢刻唔係拗嘴嘅時候，而係要割氣成見，知己知彼，先同秦人一較短長。郭開同樂成對望，終於明佢滿腹怨氣，其實係怪趙王因李元而冷落佢。趙霸喝一聲好，對姬重道：董馬痴快人快語，聽得趙某痛快。佢罵盡座上諸人，包括我在內，但罵得發人心醒。
李遠唔服，冷笑反擊：既然你覺得宴會縱情日落咁唔啱，咁你不如唔好嚟，講一套做一套算咩？項少龍微笑：李先生誤會，宴會係正常社交，秦人都冇禁，只係我借題發揮，指出有人放開最重要嘅大事唔理，淨係玩物喪志，甚至為私欲做啲損人利己嘅事。佢突然兩眼一瞪，一手拉住衣襟，用力一扯，露出包紮住嘅肩膊，淡淡問：李先生，可唔可以話我知呢度劍傷係邊個做嘅好事？紀嫣然啊一聲，望向李元，李元猝不及防愣住，講唔出。眾人終於明白，兩人怨隙深到已經動刀動劍。項少龍拉返好衣襟，仍微笑：李先生當然唔會知係邊個，我亦唔將嗰啲偷襲嘅卑鄙之輩放喺心上，只係想用事實證明我唔係無的放矢。呢番話係要建立董匡率直豪放形象，同時打擊李遠，令佢以後唔敢再派人動手，再否認都頭痛，因為佢嫌疑最大。李遠面色難看到極。趙牧提議董先生可以將受襲事詳細講俾駱將軍，佢可以還你公道。項少龍啞然失笑：小事啫，何足掛齒？嚟，我敬姬先生同李先生一杯。多謝你哋肯聽我董老粗魯道。眾人舉杯，姬松同李元無奈亦要飲。杯落後，趙志竟然主動敬酒。小女子無知，惹董先生生氣，借杯酒道歉。熟悉趙志嘅人都知呢位脾氣硬，咁低聲下氣係第一次。項少龍飲完笑：係我唔好，關你咩事？紀嫣然目光更亮，亦祝酒。董先生說話出人意表，又啟人心思，將來定非池中物。氣氛表面復常，李元今晚連番失利，即刻轉去死纏紀嫣然，想挽回好感。但紀嫣然已知佢卑鄙到派人偷襲董匡，恨不得殺佢，只能禮貌而冷淡地應付。韓闖坐喺項少龍旁邊，暗暗拍佢兩下，表示讚賞。趙牧亦用眼色表示滿意。郭開露出心思，董匡並唔簡單。趙雅沉默咗，佢都估唔到李元同董匡有深仇大恨，驚到要派人殺嘅地步。佢漸漸猜到，可能係妒火成仇，李元來討好自己，亦可能係借自己去報復董匡，等於自己俾人利用。佢心裏有點後悔。呢時項少龍長身而起，趙雅一愕，項少龍瀟灑施禮。多謝夫人呢場彩燈夜宴，不過我習慣早睡，唯有先行告退。眾人出言挽留，姬重同李元當然唔會。項少龍再施禮退出，趙霸起身提醒：聽日論劍會，董兄記得準時到。項少龍望向紀嫣然：論劍會上可會見到小姐方駕？紀嫣然柔聲：既有董先生出席，嫣然怎能不奉陪？一句出口，李元即刻氣到爆，其他男人無不眼紅。項少龍逐一告辭。到郭秀儀時，嬌嬌女警養，聽日秀儀都要去開眼界。項少龍同郭仲同時皺眉。至於趙志，項少龍刻意唔接佢眼神，匆匆施禮就走。項少龍行到長廊後面，環佩依咪聲追上。趙雅趕到佢旁邊，等趙雅送先生一程。項少龍知推唔掉，只好大方：夫人客氣。兩人默默行住，趙雅忽然輕扯佢衣袖停步，抬臉細細打量佢。項少龍俾佢望到心毛，呢女人係咪懷疑咩？佢問：夫人點解？趙雅落寞搖頭：我總係不自禁將你當成另一個人，睇清楚先知自己錯咗。項少龍心裏莫把冷汗，借機冷冷岔開：我同李元冇幾多似，幸好唔似。趙雅仍拉住佢衣袖，黯然道：董先生莫笑我，趙雅不過係不停行尋嗰滴蜜糖嘅可憐女子啫。你點解成日對人家咁殘忍？項少龍怒火上湧：你既然演到我呢滴蜜糖，點解又忍心出賣我？佢嘿一聲反刺：你嗰兩滴蜜糖都喺大廳入面，恕我失陪。佢用力甩開趙雅手，轉身大步走。
趙雅呆望佢背影消失，心裏忽然空咗。自項少龍之後，佢第一次對另一個男人動真情，轉而又怨又怒。管你係邊個，我趙雅點會俾你咁易拒絕？佢一跺腳反廳。項少龍出到夫人府，夜風吹面，精神一振。佢剛才真係動氣。陸國呢班人日日只顧明爭暗鬥，完全唔知大禍將至。但佢心情亦矛盾，明明而家已成陸國敵人，偏偏對邯鄲仍有感情，替呢座古城前途擔憂。更現實嘅係，原本看似容易嘅任務變得複雜無比，想生擒趙牧，再運去咸陽，簡直天方夜譚。仲要殺掉掌邯鄲軍權嘅駱丞，更難如登天。佢信心不由動搖，留多一日就多一日危險。尤其五國大臣名將集中邯鄲，保安警戒倍增，擒趙牧未必最難，運走先最棘手。佢長嘆一聲，後面忽然馬蹄聲由遠而近，由快轉緩。項少龍早估到係邊個，頭都唔回。趙姑娘你好。趙志清趣回，你點知係我？項少龍側頭望向馬上英姿凜凜嘅趙志，微笑，唔係趙志，邊個敢單劍匹馬嚟我晦氣？趙志斧頭盯住佢，聞言憤然仰面望星空，嬌哼：你猜錯，我冇閒情同你計較。項少龍深知趙志對佢其實已投降咗一半，只係面子放唔低，但佢心裏容得下嘅只係忌嫣然。再者，趙志係精進心上人，自己無論如何都唔可以橫刀奪愛。昨夜逼走趙志，其實佢心底都唔好受。佢哈哈笑問：咁你又有閒情陪我夜遊邯鄲？此時一隊秦城兵馳過，見到趙志都恭敬見禮，戰爭陰影仍然籠罩住呢座城。趙志策馬與佢並行，漫不經意。你唔覺得今晚你開罪咗所有人咩？項少龍不屑，有乜所謂？你哋問柯唔係講過雖千萬人而唔往矣？趙志驚訝望落嚟，點解望柯係我哋嘅？項少龍差啲想打自己，又講漏嘴，佢尷尬，冇乜意思，順口啫。趙志驚疑咁瞪住佢，過咗一陣，忽然低呼：上我匹馬。項少龍一耐，去邊？趙志懶懶，驚咩？項少龍失聲，兩個人擠一騎，應該怕嗰個係你先啱。趙志惡希斯，你嗰晚唔係照樣，快啲滾上嚟，唔好冇男人氣概。項少龍苦笑，佢係諷刺嗰晚佢跳上馬背輕薄嘅事。佢仍想推，你有前車之鑒，應該知我唔係坐懷不亂，君子溫香軟玉，我雙手可能唔聽指揮。趙志繃緊面，管得你想做乜，快上嚟。項少龍心入面叫我的天，一個女人明知你會輕薄佢，仍堅持俾機會，無論嘴硬到幾兇，都係芳心暗許。佢頭痛到爆，仍想退。今夜有事，聽日講得唔得？我返屋企瞓覺算。趙志氣到面白，策馬攔路，一手叉腰。你咁婆媽，你唔想理，我就成晚纏住你，教你冇覺好瞓。項少龍嘆：你唔係心有所屬咩？咁樣便宜我，唔太好摸。趙志嬌軀一震，面色忽明忽暗，最後咬牙：我唔屬於任何人。董匡，你上唔上馬？項少龍深知大勢已去。佢似乎將芳心由嗰個項少龍轉到呢個項少龍身上，佢只好攤手：係你自己討嘅。話未完，已飛身上馬，落喺佢靴背後。趙志輕呼，長腿一夾馬腹，進馬放蹄。項少龍兩手探前，箍住佢小腹，身體貼住佢背脊，刺激感令佢欲火上湧。趙志卻似無動於衷，面容冰冷，專注策詞，穿街過巷，直奔某處。項少龍斧頭繡佢頸側，再貼近佢臉。你身體真香。趙志木言，唔拒絕，亦唔鼓勵，緊抿嘴，似打定主意唔講嘢。項少龍低聲威脅：你再唔出聲，我要冒犯你。趙志冷冷回一句：你而家唔係已經做緊咩？項少龍雖火熱，
但驚盡影子始終卡喺心口。佢終於頹然嘆氣，收斂動作，只維持箍住佢小腹。前面竹林在望，原來趙志帶佢返自己屋企。到竹林邊，趙志立馬停定，望住前方屋內昏暗燈火，帶點嘲弄。原來董先生咁正人君子。項少龍俾佢激到氣結，用力一箍，趙志輕呼，倒入佢懷。黑暗竹林裏互相睇唔清，但氣息相聞，身體相貼，刺激反而更強。趙志後頸枕喺佢肩上，呼吸急促。項少龍只要低頭就可以吻到佢，而佢幾可肯定趙志唔會反抗。理智幾乎崩潰之際，佢仍咬住。你唔係項少龍嘅小情人咩？你咁同我？趙志依然冷冰冰。我又唔係愛上你，有咩關係？項少龍失聲。你倒喺我懷裏，仲講呢句？趙志針鋒相對。你力氣大硬抱我，我有咩辦法？項少龍反問。咁你點解要喺呢度停馬？我冇逼你好。趙志刁蠻到底。我愛停就停，關你咩事？項少龍差啲氣到跌落馬，伸手向前摸到佢大腿，口裏咂咂。你對肉腿又實又有彈力。趙志瑩由得佢輕薄唔出聲。項少龍一咬牙，心一橫，想再進一步。忽然前方狗吠同輕巧，腳步聲近，項少龍即刻收手。趙志低呼，坐直身，策馬出林。兩人一路無話，但嗰種黏住唔放嘅曖昧刺激，足以溶掉任何男女。入到趙志雅致小築，項少龍懶懶挨喺臥幾上，對面坐住善柔同趙志兩姊妹。善柔狠狠盯住佢，趙志瑩冷若冰雪，低頭唔知諗乜。善柔硬邦邦開口：我叫妹子請你嚟，係想同你合作對付田丹。項少龍早知避唔過，抱頭：你哋想喺邯鄲刺殺田丹，休想我陪你哋做蠢事，得手都走唔甩。善柔面一寒：你先蠢，我哋打聽清楚，田丹今日黃昏到城外，未入城，護送佢嚟嘅係齊國名將旦楚，萬人之眾，所以唯一機會就係佢輕車簡從入城嗰陣，佢身邊幾個人，尤其劉忠夏、劉忠石兩兄弟，身手高明，力能生裂師傅。你睇佢拉低衣襟，露出半截雪白豐滿胸肌，上面一道觸目驚心嘅劍痕。項少龍都意外佢咁大膽，眼光掠過傷痕，點頭：你可以活到而家，算你好運。善柔拉反衣襟，目光灼灼：田丹唔係你大仇人咩？冇人比我更熟佢，我以前喺佢府中做過婢僕，同我哋合作你就知有咩好處。項少龍唔想再同佢哋糾纏，嘆口氣：其實我同田丹冇半點關係，嗰晚我只係唔想傷害你哋姊妹，順住你哋口氣講。善柔、趙志同時愕然，善柔眼神即刻轉寒。項少龍心叫不妙，他果然當場翻臉，由懷中拔，匕首撲上，直插佢胸口。項少龍徒手格鬥何等狠勁，一個假身已扣住佢手腕，借勢將佢帶到臥幾另一邊席上，再用身形壓實。善柔拼命掙扎，甚至想咬佢。項少龍按住佢雙手，大腿亦箍住佢雙腿，同時警戒地望住趙志。見趙志一面茫然，蓋蓋望住奶子，喺佢身下又叫又罵。項少龍放下心，但又唔知點收場。最大問題係佢唔可以置佢哋不顧，因為已證實兩女確係善蘭親姊妹，善柔再兇都係女人，點及得項少龍？掙扎一陣就軟落嚟，只係胸口急速起伏，眼型狠狠瞪住佢，反而變成另一種危險嘅誘人。趙志仍坐原位，冇動冇聲。項少龍虎頭問：我出發點係善意，你點解要咁對我？善柔罵：騙子！項少龍明白佢係因為被騙而暴怒想殺人，亦因失去佢協助而失望，即係佢其實好睇得起自己。項少龍低聲道：你仲唔肯放開匕首？善柔同佢對視一陣，嘴角一扯，終於鬆手。項少龍即刻將匕首撥去牆角，慢慢坐起，退到牆邊靠住。
仙游仍平臥直上，似暫時冇力起身，衣裙下擺鬆開，露出修長白腿。項少龍望向趙志，趙志別過臉唔望佢。仙游忽然又似貓咁敏捷跳起，唔望項少龍，只從牙縫擠一個字滾。項少龍唔介意，笑游姑娘趕我走，將來一定抱憾終生。仙游坐到趙志旁，杏目圓瞪，你算咩？見到你就憎。趙志仍低頭冇附和，明顯唔想項少龍即刻走。項少龍嘆口氣，問返正題：你哋愛唔愛你哋慘遭不幸嘅父母？仙游怒，多此一問，但至少佢肯答，證明佢講滾只係氣話。項少龍盡量平心靜氣，可以報仇而唔報仇係不孝，但明知報仇係送死，令父母在天之靈更痛，亦係另一種不孝。喺呢種情況，忍辱偷生其實係克制自己，亦係另一種報答。仙游微惡，嘴硬，唔使你教訓我哋，你返去享受你嘅富貴榮華啦。項少龍心頭一震，佢聽得出仙游語氣入面有怨懟，呢份怒唔只係因為被騙。趙志冷冷接住，而家弄清楚，我哋姊妹同你冇乜相干。董先生請返去瞓你大覺，我哋就算死都唔關你事。項少龍伸出漣漪，柔聲丟一個致命問題：你哋唔想再見善男咩？兩女同時震到似被雷劈，難以置信瞪住佢。仙游尖叫：你講乜？項少龍起身行到兩姊妹面前，單膝跪下，誠懇望住佢哋兩張清麗俏臉。請信我，善男而家係一個非常安全嘅地方，仲有咗好歸宿，等住你哋去見佢。趙志面上寒意鬆開，戰聲：你唔係又騙我哋啊嘛？佢點可能仲未遭劫？項少龍再用董匡之名發毒誓。兩女對望一眼，下一刻就抱埋一齊，又淒然又歡喜到跳。等佢哋平復少少，項少龍再講清楚自己立場：我從來唔覺得富貴榮華係乜嘢。至於田丹，我本身同佢冇仇，叫我處心積慮去殺佢，好難，而且亦不智。依家形勢，你哋就算有命殺人，都未必有命走，成功機會又細。點解唔先好好活住，再諗辦法對付佢？仙游別過臉望窗外，似聽唔入耳，但以佢性格嚟講，肯唔反口，嘛已算動搖。趙志忍唔住似哀求：蘭芝而家喺邊？你點遇到佢？佢係咪入咗你家門？項少龍微笑反問：你想我再騙你哋？趙志氣得瞪佢：我真係想插你兩刀。項少龍嬉皮：不如打我兩拳啦！仙游終於壓住情緒，問反最硬嗰句：你點樣先肯幫我哋刺殺田丹？項少龍一拍額頭：天啊！原來我啱啱講咁多，你完全聽唔入耳。趙志咬牙，忽然拋出一句極端嘅籌碼：假設我哋姊妹同時獻身俾你，你肯唔肯改主意？仙游嬌軀輕戰，冇出聲，只咬住下唇低頭，第一次露出罕有嘅嬌羞神態。趙志嗰句姊妹同時獻身，真係石破天驚。項少龍一時間呆住，眼都直晒。佢望住趙志，再望望仙游，目光不由自主喺兩女玲瓏有致嘅身段上游走咗一圈，只覺喉嚨乾到要裂，咳咗聲先勉強收返心神。志姑娘講笑啦，我唔係唔肯幫，而係真係有啲講唔出口嘅苦衷，唔可以分神去做其他事。趙志語氣變得好柔，咁樣好唔好？如果真係毫無機會，我哋姊妹絕唔會勉強先生同我哋一齊送死。但若有機會功成身退，先生可唔可以幫我哋完成盼咗7年嘅心願？我哋若成為先生嘅人，自然就唔係同先生全無關係。項少龍望一眼仙游，望一眼趙志，心裏叫苦。自己若嚴詞拒絕，肯定傷透佢哋自尊。佢只好頹然退一步。唉，你哋咁樣不惜犧牲，我真係被你哋打動，但我又唔想乘人之危，趁機得兩位小姐嘅身體。
咁啦，先睇情形，再從長計議。係啦，點解唔見正蘇？先又見佢口風鬆咗，神色立刻緩和。董康身份特殊，又精明，身手又狠，仲有一大批手下。若拉到佢入局，成功機會就大好多。趙志達，正叔身體唔係咁好，所以除咗打探消息，其他事我哋唔想再令佢勞心。項少龍伸個懶腰打呵欠，夜深啦，我要返去瞓覺。三個人一齊起身，反而因為剛才嗰種曖昧唔清唔楚嘅關係，突然手足無措。項少龍暗蠢，越拖越危險，早撩早住。佢擺手唔使送，轉身去門口。兩女打個眼色，由趙志送佢出門，問得若有若無，用唔用我啲馬？項少龍腦裏一閃，就係佢嗰對渾圓結實嘅大腿。如果佢依家想攬住趙志親熱，佢幾乎肯定趙志唔會拒絕。但佢已冇心再闖情關，加上驚進嘅影子，硬生生壓住衝動。唔使啦，唔係太遠。行入竹林，見趙志仍跟住。項少龍奇怪，趙姑娘請回啦，唔使送。趙志一路唔出聲，入到竹林黑暗處，先低低講一句：你可以唔返去嘅。項少龍心口霍霍跳，呢句等同明示，將貞操送上門。對趙志呢種心高氣傲嘅女人嚟講，幾難開口。偏偏佢無福消受，想得要命，卻要硬住心腸。姑娘唔使咁做，若你真係傾心董某，我當然求之不得。但你既心有所屬，又唔係真愛上我呢個唔知書禮嘅粗人，何苦作踐自己？我幫你哋唔係為乜報酬？趙志忽然握拳，重重喺佢背脊嚟咗兩拳，嬌嗔一句：人家恨死你，轉身就走。項少龍苦笑搖頭，怔咗一陣，收拾心情返行館。諗到聽日論劍大會，精神又振奮，前路茫茫，但佢仍有信心解決一切。佢知呢年代某些人嘅命運，唯獨唔知自己將來。無論如何，喺戰國呢個大時代，生命比21世紀精彩得多。返到行館，藤亦已等咗好耐，依然喺房中等你。項少龍皺眉，擔心李元同龍陽君應該會派人盯住佢。咁貿然離嚟我，遲早俾人發覺。藤亦笑，我都問過，佢話俾人盯慣咗，所以特別訓練咗2個替身，專門用嚟避開啲黐纏人。除非有人敢闖入佢閨房，否則根本唔知邊個係真，邊個係假。跟住壓低聲，三弟真行，我睇佢愛你愛到痴，忍唔住。美人傾心，你仲唔快啲響？項少龍都感到既嫣然魅力大到連藤亦都難免被吸引，佢正想快啲入房，將啱啱被趙志姊妹挑起嘅情慾全部轉去既嫣然身上，點知藤亦喺長廊一把拉住佢，神情堅決。我好想阻咗田丹。項少龍大吃一驚，藤亦滅門之禍背後牽連田丹，而善蘭又同田丹有亡族之恨，藤亦想報仇，情理上都講得通。但田丹係戰國最難搞嘅人物之一，要殺佢難比登天。而家佢哋自己都焦頭爛額，根本唔應該節外生枝。藤亦搭住佢肩，叔容，我知你為難，睇機會啦。我唔係唔知輕重嘅莽夫。項少龍鬆口氣，二哥嘅事就係我嘅事，要我兩肋插刀都唔會計。藤亦感動拍佢肩，轉身走。項少龍入內宅，紀嫣然帶住香風撲入佢懷，熱吻幾乎令佢窒息。項少龍正想除面具，紀嫣然朗然阻止。我要你今晚用董匡身份同我親熱，你今晚嘅表現令我心醉，要熬到而家先見到你。我苦透啦。項少龍將佢環抱上榻，坐榻完，讓佢偎喺懷中。紀嫣然熱情如熔岩爆發。項少龍笑，董某怕係天下唯一可以肯定，嫣然唔止唔係石女，仲比任何美女更奔放迷人嘅幸運兒。紀嫣然勉強睜眼，心中大喜，盡管取笑我啦，係你唔靠靚面，都係女人黑星。我見趙雅、趙志、
郭秀儀個個都俾你嗰預言打動，李元妒忌到發狂。項少龍暗暗慚愧，忽然想起要緊事，你同李元交過手未？紀嫣然一點頭，神色轉嚴肅。漢郎要好小心呢個人，佢劍法靈奇飄逸，好睇又厲害。我雖未同佢分勝負，但已知唔係佢對手，而且佢仲係刻意留手。佢劍術只能用深不可測形容。項少龍越聽越心驚，自己以前同紀嫣然交手，係拼盡全力都未佔上風。紀嫣然話李元仲留手，即係李元劍術可能比以前嘅自己更高。幸好自己得麥氏保衛後劍法大進，否則真係可以直接認輸。紀嫣然見佢沉默，以為傷到佢自尊，急忙補救，同手較量，未到最後難知勝負。我唔係話你必敗，只係唔想你冒險。匹夫之勇算乜？能決勝沙場，先真英雄。項少龍苦笑，越講越黑，但亦更清楚紀嫣然心裏其實唔看好佢，喺劍術上勝過李元，佢只好直言現實。情場如戰場，李元文壓唔到我，就會用武嚟折辱我，想喺你面前證明佢先係文武雙絕嘅理想夫婿。紀嫣然微笑，情場如戰場，講得好。除咗你，我對其他人再冇興趣。你當紀嫣然係三心兩意嘅蕩婦咩？項少龍反過嚟撩，你當然唔三心兩意，你係項某同董馬痴共同擁有嘅蕩婦，唔浪蕩都唔得，反對嗎？紀嫣然俏臉緋紅，貼耳細聲回敬。咁我只好認命，出嫁從夫。你收我一女是二夫，我要唔浪蕩都唔行，只好逆來順受。兩人再度翻雲覆雨，雲收雨歇後，紀嫣然像白綿羊咁蜷伏喺佢懷，滿足微笑。項少龍溫柔講情話，紀嫣然聽到甜入心，忍唔住一次又一次回吻。紀嫣然忽然嘆：如果能快啲懷上你嘅骨肉，我就更圓滿。項少龍背脊即刻冒冷汗，呢個骨肉對佢嚟講係大問題，只能含糊帶過。紀嫣然沉醉中冇察覺，反而問起趙雅：趙雅同你到底咩關係？點解李元覺得得到佢就能打擊你？項少龍苦笑，佢見我不時留心趙雅，以為我對佢有意思，其實係另一回事。我已經同你講過經過。紀嫣然點頭，語氣卻冷。我明白你念舊，對趙雅始終留三分。佢唔懂自愛，變得人盡可夫。偏偏呢種女人特別吸引男人。李元同韓闖都迷佢。講到呢度，紀嫣然忽然用力抓住佢肩頭，正式提醒你要留意趙志。我睇李元同韓闖都對佢有野心，佢哋嗰種人想要女人有好多卑鄙方法。項少龍暗吃一驚，如果趙志真出事，京俊會崩潰。紀嫣然收劫垂眼，望自己胸口，咬唇問：可唔可以再嚟疼我一次？項少龍又好，董匡又好。項少龍失笑，兩個一齊上好唔好？房內又再春意滿溢。第二朝，項少龍瞓到日上第二竿先醒，伸手一摸旁邊，空嘅。佢一驚即刻清醒，見榻旁留咗紀嫣然自織清秀嘅香扇，話唔忍心嘈醒佢，所以先走，仲寫咗幾句纏綿難捨嘅情話。項少龍揉住腰骨，又喜又驚，喜係回味無窮，驚係累到連佢走咗都唔知。梳洗間，韓闖離房，外廳坐定後，韓闖拍案大笑：董卿昨晚表現真精彩，唔靠春藥都可能一親幾才女芳澤。若事成，可唔可以分我一杯羹，俾我了心願？項少龍差啲想一拳轟死呢無恥色鬼，表面敷衍，後爺講笑，幾才女只係覺得我有趣，邊有咩機會？佢即刻反問轉移話題：我走後，李元咩反應？韓闖得意，精彩到爆，轉眼轉到停唔到，睇嚟恨你入骨。你走咗之後，趙志嗰靚妞又匆匆告辭，佢係咪追你？項少龍暗責趙志，自己確實遇過秦兵，想否認都難，只好扮苦惱。
唔好以為我有艷福，佢係追上咗，但係痛鬧我一頓，差啲白劍。我最厭同婦人如此糾纏，忍咗，唉，唔好再提。韓闖聽得鬆口氣，韓丹真係多頂尖美女，郭秀儀都唔錯，便宜李元可惜。項少龍暗嘆，韓國積弱，朝政落喺呢啲沉迷酒色嘅人手上，點會唔衰？佢再問正事，論劍會，你有咩布置教訓李元？韓闖興奮，好笑嘅係今次竟係三晉聯手對付楚人，趙牧、龍陽君，我都不約而同派咗最好手混喺趙霸嘅人入面，準備教訓李元。項少龍心裏反而唔樂觀，既然昨夜已講過，李元劍術深不可測。呢時烏果報趙雅離離三爺，項少龍尷尬，韓闖臉色亦不自然。韓闖酸溜溜，看來趙雅對董卿頗有意思。嘿，呢蘇婦真動人，我先走。項少龍當然想佢滾，但怕結怨，反而笑。侯爺留低啦，俾夫人一個意外驚喜，叫烏果請趙雅入嚟。趙雅笑意盈盈闖入，見到韓闖，眉一錯愕，轉瞬收返不悅，仍笑。原來侯爺都喺度，韓闖立即順水。早知夫人嚟此，一到嚟就好，多啲相聚。項少龍一聽就知，兩人昨晚又搞埋，佢氣到想刮趙雅，但只能吞落去。趙雅更尷尬羞慚，佢昨晚俾韓闖留下，其實有種報復董匡嘅下意識，今日清醒而後悔，偏偏韓闖當住董匡面揭破，難堪至極，只好低頭。項少龍勉強擠笑，既然如此，不如我讓地方俾夫人同侯爺繼續相聚。韓闖大喜又扮客氣，董卿萬勿如此，夫人係專程嚟訪，我最多陪客。趙雅偷瞄項少龍一眼，改口，我冇特別事，只係路過，怕董先生唔識去趙氏行館嘅路，所以嚟同你一道去。跟住狠狠瞪韓闖，語氣轉冷，侯爺若另有事，請自便。趙雅有啲養馬問題，要請教董先生。韓闖俾佢翻臉無情，激到火起，回敬原來夫人白天係另一個人。既然咁，本侯等到晚上先夫人拂袖就走，連項少龍挽留都唔理，剩返兩人，氣氛更難堪。趙雅面白飲茶，項少龍故意休閒，品茗唔講嘢。終於趙雅忍唔住，董先生係咪惱我不自檢點？項少龍慢慢喝茶，眼神銳利盯住佢。夫人多心，夫人昨夜陪邊個係你私事，我冇資格過問，更唔會惱你。趙雅皺眉苦惱，都係你唔好，人家昨晚一心想陪你，卻俾你咁無情對待，我心裏凄苦，所以便……項少龍火起，插嘴冷刺，夫人講嘢真奇怪。就奸同李元鬼混，叫一心相陪。我董某唔自命清高，但都唔會犯賤淌呢渾水。呢幾句極侮辱，趙雅竟然冇爆，反而眼紅。我知錯，如果你唔嫌我，我以後會謹守婦道。你能體會我心意嗎？項少龍見佢低聲下氣，心裏掠過快意，冷笑。夫人言重，我冇資格嫌你。就算有，都唔會信徒說空言。佢霍地起身，你明知李遠借你打擊我，仍忍唔住投懷送抱，誰敢保證下次唔會？我若喜歡一個人，絕不朝你冒寒，三心兩意。夫人請回，我有事要辦。趙雅終於忍無可忍，憤然起立，怒罵：董康你好，侮辱夠未？天下得你一個男人咩？我倒要睇你有咩好下場。轉身走，頭都唔回。項少龍雖痛快，但亦暗責自己，現放開罪。趙雅其實無利有害，不過情緒上頭，顧唔到咁多。之後項少龍同滕奕講兩句，就去趙氏行館。行館位於邯鄲城東，佔地極廣，有院落、練武場、騎射場，專訓武士，再推薦入軍方。趙霸等於總教練，地位實權極高。論劍會喺主宅前大教場舉行。項少龍到時
見武士分三隊操練木劍、包紮槍尖嘅長矛，旁邊站200幾名武士，另一邊大看台已設坐席。龍陽君、趙牧、駱成、郭開、韓闖、郭仲、郭秀儀等早到，未見趙雅、李元、紀嫣然亦未到。另有幾名將領與數十家將武士分組閒聊，反而冇人太留心場上表演。趙霸見項少龍到，欣然迎上。有董先生在，從唔冷場，嚟我介紹本館4位教席，帶佢去看台上。4名教席旁邊仲企住趙志。趙志一見項少龍，小嘴不屑刀起，故意走開去。郭秀儀傾嗰種女仔鬧別扭嘅小氣樣，反令項少龍心生怯意。4教席對項少龍客氣施禮。趙霸重點介紹最魁梧、隻矮項少龍串許嘅戴鳳，我館第一好手，劍法聞名趙景。今日由佢試試李元嗰小子。項少龍一眼睇出戴鳳慣左手應敵，左手更粗壯有力，左手劍最難防，天生佔便宜。其餘3位係黃岩、成亨、陸志榮。成亨低聲聽聞董先生俾李遠暗襲受傷，戴鳳會替你爭反口氣。項少龍知佢哋以為自己劍術平平，正合心意，連忙道謝。呢時李元到，身邊竟然係趙雅，後面跟10幾名家將。而當日伏擊項少龍嗰個壯漢赫然在列，項少龍心裏怒火直竄。李元竟然咁唔避忌，擺明唔將佢放眼內，亦知佢奈何唔到自己。趙雅對李元態度親熱，韓闖見到臉色大變，趙霸告罪，帶戴鳳等迎上去。李元著全副武士裝，威風凜凜，不可一世，連趙志等女都睇到有啲呆。項少龍心裏叫不妙，但無可奈何。趙牧走到佢旁低聲睇佢可以威風到幾時。項少龍問：你哋準備咩人對付佢？趙牧得意：我派樂祥一個已夠收拾李元，加上龍陽軍第一高手焦旭，韓闖帶嚟嘅韓國名劍手福建人，今次包佢食唔完兜住走，並逐一指俾項少龍睇。項少龍反而唔敢樂觀，若李元話佢手下反勝，大家面子掉光，自己喺紀嫣然面前都難抬頭。佢後悔冇叫滕奕一齊嚟。李元寒酸一輪，神態似穩操勝券。佢班家將個個瞪住項少龍挑釁。項少龍暗驚，李元今日主要目標恐怕係自己，就算木劍都可以打殘人，只要出手夠毒。趙牧亦察覺，咬牙：嗰班人入面有冇伏擊你嗰個？項少龍冷哼唔答。趙牧怒：我未見過咁囂張嘅人。項少龍壓低聲：小不忍則亂大謀，唔好同佢意氣爭，正事要緊。趙牧點頭，兩人見趙雅喺李元旁笑得花枝亂顫，都火起。趙牧更低罵：賤婦！李元仲刻意逗趙雅開心，擺明向項少龍示威。正要上看台坐，李元忽然排眾而出，行到兩人面前，提高聲線當眾挑釁：董卿劍術出眾，可有興趣同我手下玩一局？全場即刻靜晒，等睇董匡點回應。趙雅同一眾家將企喺李元背後，眼神滿是輕蔑。項少龍壓住怒，反而望向那個伏擊過自己嘅壯漢，微笑：呢位仁兄高姓大名？李元點頭示意。壯漢大喝：劉無心，董先生可有意賜教？項少龍淡淡：高手滿座，邊輪到我呢個只識養馬嘅人？獻醜不如藏拙。呢句獻醜不如藏拙，眾人第一次聽，理解後即刻嘲笑。趙雅更插口不屑：董先生有自知之明，難得。項少龍雙目寒芒一閃，冷冷掃趙雅一眼。趙雅竟心頭一悸，啞住嗰一瞬間，董匡眼神極似項少龍，令佢生出怪異感。劉無心暴喝：誰敢對夫人無禮？趙牧識便要喝罵，李元即刻扮管教：無心退下，呢度輪唔到你講。劉無心退一步，仍凶光閃閃瞪住項少龍。李元假笑：
無心一向直言無忌，董先生莫放在心上，聽落似責怪，實則暗示做得啱，火藥味更濃。趙霸只好打圓場，不如先上台飲杯熱茶。李元柔聲對趙雅：夫人先上台，在下仲未同郭先生打招呼。趙雅點頭上看台，李元則走去郭眾旁同趙志、郭秀儀攀談。趙牧向趙霸使眼色，帶項少龍上台。韓闖冷哼，真想睇佢慘敗。項少龍本意平心，但見趙志景同李元喺遠處談笑，有添擔心。此時提聲響，大門開，紀嫣然一身雪白武士服，策馬而入，才藝劍術名震天下嘅絕代佳人登場。李元急忙迎上去，紀嫣然唔等佢牽馬，優雅躍下，連招呼都唔多，直接由李遠身旁走過。上看台，李遠追住獻殷勤，佢只敷衍幾句。上台後，佢含笑同眾人打招呼，直行到項少龍面前，笑：董先生原來早到，累得嫣然撲個空呢。一句話，李元臉若死灰，眼神毒得嚇人。韓闖大樂，即刻讓位。紀嫣然毫不客氣，坐到項少龍旁邊。喜滋滋，趙雅見到亦臉色不自然。項少龍頓覺吐氣揚眉。眾人陸續上台，坐滿近百座位。趙志同郭秀儀跟郭眾去到李元嗰邊，李元悻悻返到趙雅旁。趙霸拍掌宣布開始，先叫武士表演盾劍、騎射等訓練成果。精彩是精彩，但人人都知真正好戲係論劍本身。表演期間，紀嫣然貼耳細聲：我唔理咁多，由而家起跟定你。項少龍暗驚，會唔會太快？你睇龍陽君正盯住我哋。紀嫣然笑：佢唔係懷疑我哋，係妒忌我。人人知嗰個不男不女，最愛董先生呢種粗豪漢子。你同佢多講幾句粗話，佢仲興奮。項少龍苦笑：俾我追求你多2-3日先啦。堂堂才女美人，幾下就俾男人收拾，唔好睇。紀嫣然稱：你話點就點，不過我要你晚晚陪我。項少龍笑：求之不得。鼓聲忽然停，眾武士退下，只剩趙霸立場心。鼓歇後，趙霸高聲：今日請得名聞天下嘅劍術大師李元先生來指點，萬望不論賜教。郭眾插口提醒：切磋點到即止，老夫唔想見骨折肉破。李元笑得囂張：郭先生放心，我只當遊戲玩玩，況且仲有4位美人兒在座，唔使擔心。行館眾人立刻憤言：比武論劍喺呢年代係聲譽大事，佢竟講遊戲，分明踩人。趙牧問紀嫣然意見，韓闖亦悶哼話狂，紀嫣然卻冷靜，但佢確有本領，唔係口出狂言。項少龍聽到心裏一沉，紀嫣然思想獨立，唔會因愛佢就盲目貶低李元，除非自己真刀真槍勝過李元，否則喺紀嫣然心底，劍術呢一項自己始終及不上佢。對要求嚴格嘅紀嫣然遺憾。第一場，大鳳出場拱手，大鳳請李先生賜教。李元掃大鳳兩眼，淡淡當孟子，落場陪大鳳兄玩兩手。全場恐聲，李元竟指派手下，明擺大鳳冇資格挑戰佢本人。行館上下憤言，趙牧低聲焦急，若大鳳輸，趙霸恐怕忍唔住親自落場挑戰李元。紀嫣然亦耳語，動逆子同劉無心係李元手下最出名嘅劍手。樂成補充，動逆子出身楚墨行會，周遊列國尋師，想不到投到李元門下。動子高瘦如鐵，臉白無須，溫和有禮。落場大兄指點，兩人披護甲，持木劍，試臂力後開打。大鳳踏步試探，倒托子抱劍不動如山。大鳳步喝衝前狂攻，場面看似大鳳佔上風，行館喝彩雷動。但李元一方個個冷笑，因為高手一眼就睇出動恨子用手勢消耗大鳳銳氣，等反擊。而就在眾人注意力全在場上時，李元趁機對趙志下手。
佢悄悄伸手握住趙志放在腿上嘅雙手，貼耳柔聲，看在小姐份上，我唔會傷貴館的人。趙志嬌軀一戰，竟任由佢握住。趙雅見狀挨過去，侵一句：李先生你真多心。李元反而得意，慧紅耳翠，夫人唔係中意我風流倜儻咩？趙雅白佢一眼坐直，心裏反而想起董匡嗰種英雄霸氣，暗自嘆息，點解見李元撩別的美女，自己唔太在意，偏偏見季嫣然坐到董匡旁，心就唔舒服。牆上東牆紙越守越穩，趙志想抽手，李婉卻更抓緊，長輩甚至貼近佢大腿，嘴唇擦佢耳。趙小姐討厭李母嗎？趙志低聲，會俾人見到。李元傲然，大丈夫立身處世，何懼閒言？佢辭令高手，趙志經驗又淺，加上怨董匡無情，一時心亂，任佢輕薄。郭秀儀一直留意，見到當眾調情，臉色大變，對李元印象再跌一級。呢時項少龍忽然望過去，正好同李婉對上眼，隔住10幾個位，項少龍都清清楚楚見到李婉握住趙志隻手，怒火轟一下上嚟，眼成厲芒一閃。李婉反而得意微笑點頭，趙志順住目光望返去，撞上項少龍眼神，心頭劇戰，猛力抽手甩開李元。李元以為佢面亂，順手又摸咗2把佢大腿，然後若無其事繼續睇比武。項少龍面色鐵青，第一次真心起咗我要親自挑戰李元嘅念頭。紀嫣然見晒一切，低聲勸：千祈唔好意氣用事，你俾李元傷咗就因小失大。呢句對項少龍嚟講直頭火上加油，但佢仍勉強壓住。佢沉默一陣，向趙牧低聲：可唔可以派人去召我一個家將嚟？趙牧即刻明白，問清楚叫邊個，命人去。牆上大鳳狂攻40幾劍，仍破唔到東漢子，連喝彩都弱咗。東漢子仰天一笑，右手轉弓，劍法細膩精緻，收圈極少，專克大鳳大開大合嘅粗豪路線。大鳳開始節節敗退，終於東東子捉破暫破入，一劍直取胸口。大鳳大驚，急讓後勉強避過。東東子得勢不饒人，飛腳踢中小腹下，雖有護甲，仍痛到大鳳慘叫，木劍脫手，踉踉跌地，雙手按住要害呻吟，全場呆晒。堂堂子外表斯文，落手卻狠辣得驚人。趙霸臉色大變，急叫人扶大鳳入內醫治。堂堂子得意洋洋施禮交劍回席。趙志同大鳳交好，終於忍唔住，狠狠瞪李婉一眼，追住被扶走嘅大鳳去。李婉完全唔在意，反而笑到更狂。比武交手，傷亡難免，館主若怕意外，不如就此作罷。今晚由在下做個小東道，賠禮如何？連紀嫣然都忍唔住低罵：李婉你太狂！趙霸雙目凶光閃，顯然動真火。項少龍真怕趙霸親自落場犯險，急推韓闖一把。韓闖會意，向手下打手勢。福建人跳落場，大聲挑戰。福建人請李元先生指點。全場靜晒，等睇李婉出唔出手。福建人矮但紮實，面有劍疤，身經百戰。李婉懶洋洋靠住小紀，無心你去領教。眾人早料到佢唔落場，劉無心慢慢落場，傲然接木劍，仲揮開要幫佢披護甲嘅人，又唔係上沙場，要呢啲笨嘢做乜？福建人亦喝：你唔披甲，我都唔披。龍陽君走到項少龍、紀嫣然背後，陰聲細氣：楚人仲有冇更狂？嫣然妹會唔會落場？紀嫣然嘆：我都唔服，但自問勝唔過李元，冇辦法。龍陽君懶哼退回席，心裏決定唔派焦旭出戰，免得輸得更難睇。第2場開打，劉無心大開大合，劍勢如山，福建人幾乎一交手就被壓住。項少龍忽然瞥見藤翼策騎入門，立刻伸手推韓闖，低喝終止呢場比武。
韓楚面現難色，福建人冒召人身份落場，佢若出聲就等於自爆，就係呢一猶豫，勝負已分。福建人後力不繼，劉無心一劍掃中佢肩，骨折聲起，福建人慘哼跌開，痛到滿頭冷汗。劉無心大笑，承讓。項少龍向滕奕打手勢，滕奕會意。隔遠大喝：小人龍善，董方門下家將，呢位仁兄非常眼熟，未知肯否賜教？眾人無暇理會福建人被扶走，亦冇留意趙志返到場內，坐回行館師兄弟那邊，卻用神打量呢個忽然冒出嘅豪漢。劉無心不屑打量滕奕，要動手就用真劍，先顯真本領。滕奕大笑：有何不可？不過李先生最好先派另一個人上場，等我耗咗啲氣先同你拼，先公平。趙牧聽到都嘆：李家章係咪呆子？有便宜都唔識檢。紀嫣然反而笑：有其主必有其僕，先係真英雄。趙牧尷尬笑。李元亦怕劉無心未回氣，見項少龍冇阻止，心起好漢子，手勢一落，另一個臉若古銅嘅大漢出戰。項少龍問紀嫣然：呢個係邊個？紀嫣然茫然搖頭。那大漢行到滕奕面前，靜如止水。我都唔愛用假劍，兄台意下如何？滕奕冷言：高姓大名？那人淡淡言服，無名小卒。全場一震。項少龍仍未反應過嚟，望向紀嫣然求教。紀嫣然神色凝重，佢本係秦國著名劍手，因殺人託庇楚國，想不到投到李淵門下。李淵喺楚國勢力膨脹到咁，難怪咁驕狂。韓闖等人又替滕奕擔心，槍言復拔劍，芒光閃爍，退兩步，遙指滕奕喝：仲唔拔劍？滕奕目無表情，巨目寒光深深，慢慢道：到時候劍字會出鞘。言復大怒，狂喝挺劍攻上，寒光大盛，耀眼刺目。權貴之間本來只係切磋，竟硬生生變成真刀真槍嘅生死決鬥。